আল্লাহ আসমানে ন লয়, জমিনে ন লয়, ফাআরে ন লয়, দুর্বল মানুষ ইবায় লইয়ে। তুমি হোদা দয়া গরি গো, এক মাথা ধরি আর এক মাথা ইতার মাথার উঅর দিও। আল্লাহ রে, কেয়াই ন লয় দে জিনিস ইয়ান যেঁত্তে ইতা লইয়ে, ইতার লাই এক্কানা স্পেশাল তুঁই রহম গরো না। কি গরো না? বিশেষ এক্কান দয়া গরো না, যিয়ান কেয়ারে ন দঅ, ইয়ান তুঁই তারে দিও না। আল্লাহ হদে, হঅ না, ইয়ান কি দিয়ুম? হদে আল্লাহ, তোমার এলমত কি আছে? তোমার নাম তো রহমান। তোমার এলমত কি আছে তুঁই এনা জানো, আঁরা তো কেয়াই ন জানি। আল্লাহ হদে, তইলে দুনিয়ার মাঝে এমন এক্কান জিনিস দিয়ুম যিয়ান কেয়ারে ন দিয়ে। হদে আল্লাহ, কি দিবা? হদে তিমি মাছর জিলফা 7.5 টন অইয়েরে হতা হইবার সুযোগ ন দি। কুঁইরর জিলফা এত বড় অইয়েরে মাতিবার সুযোগ ন দি। মইষর জিলফা আরো 3 কেজি অনর ফরও, গরুর জিলফা 3 কেজি অনর ফরও হতা হইবার সুযোগ ন দি। যেহেতু আমার কোরআন লইয়ে, ইতাল্লাই আমি দুনিয়াত কেয়ারে ন দে দে নিয়ামত ইয়ান মাইনষরে দিলাম। আল্লামাহুল বয়ান, আজিয়াত্তুন ইতে হতা হইত ফারিবো। কি হইত ফারিবো? তইলে তুঁই হতা হঅনর অধিকার ফাইয়্যো দে হার হারণে? ন মাতন কা? তইলে তোঁয়ার মিছিল গইল্লে কিয়র ফক্কে গরা ফরিবো? স্লোগান দিলে? আইনর হতা হইলে? তুই আজি আমার ভাই, তোমার ভাই কিল্লা হদ্দে, কি কিল্লা হদ্দে? তোর গালত স্লোগান কেন বাইর অর? কোরআন ছাড়া অন্য হনো জিনিস নাই কে? তোর গালত কেন বাইর অর? শরিয়া আইন, মধ্যযুগীয় আইন। তুই হতা আজিয়া হইবার সুযোগ ফাইয়স যে, শুধু মাইনষর ফুয়াইয়স, কোরআন লইয়স। ইতাল্লাই আল্লাহ তাআলা ফইল্লা সাতত হদ্দে আর রহমান, আল্লামাল কোরআন, খলাকাল ইনসান। ও আল্লাহ, তুই ফইল্লা সাতত কা আর রহমান আল্লামাল কোরআন, কোরআনর হতা হইয়ো? হদ্দে যদি কোরআন ন লইতো, মানুষ ন বানাইতাম, মাইনষরে হতা হইবার শক্তি ন দিতাম। ইতা লাগত ইয়ান নেই দি। আল্লামাল কোরআন। আল্লাহ দে কি দিবে? দুনিয়া বেগ্গিন বদলিত ফারিবো, কিন্তু কোরআন যতদিন ন অয়, এতদিন ইয়াবও যাইতো ন, বালুর ঠালও যাইতো ন, চাঁদও যাইতো ন, ফুরা কোরআন কায়েম অইলে, তই রসুলর জমানাত যাইলে গেলে যাইবো দে, ইয়ার আগে আর ফাঁকা অইত ফারিবো দে, যাইবার হনো নিয়ম নাই। বুঝত আইস্যে না নাকি ন? হতা হইত ফারিদ্দে কিয়র উছিলা? কোরআন লইলাম। মাইনষে কোরআন লইয়ে মাইনষে হতা হইত ফারে। বোবা মানুষ দেইলে দেহার দে, তুই চা, তুইও এইল্লা গরুর নান বোবা থাকতি ইয়া। তুইও এইল্লা হতা ছাড়া বানাইত ফাইত্তাম। শুধু আঁর কোরআন লইয়ে যে তোরে হতা দি দিমু। তুই মিছিল কোরআনর ফক্কে গরিবি, স্লোগান কোরআনর ফক্কে দিবি, লেহা কোরআনর ফক্কে দিবি, বিবৃতি কোরআনর ফক্কে দিবি, বক্তৃতা কোরআনর ফক্কে গরিবি, ওয়াজ কোরআনর ফক্কে গরিবি, সংসদর বক্তৃতা কোরআনর ফক্কে গরিবি। তোর জীবন নান গোড়া যাইবো দে কোরআনর ফক্কে, আর তুই যদি কোরআনর ফক্কে থাকিস, আল্লাহ তোর ফক্কে। অ জোয়ান ফোয়া, তোল্লাই গইল্লাম দে, তুই তো আঁর ফোয়া, তুই তো আঁর কলিজা। আঁই তো যাইয়ুম গই, তোরে তো লাইবো। দেশ ইয়ান তো তোত্তে লাইবো। ইক্কে ইক্কে ন ঘুরিস। যেত্তে কোরআন ছাড়ি দি মানুষ ইক্কে ইক্কে ঘুরে, আল্লাহ হদ্দে, ফাআইনা তাযহাবুন, ইতা হড়ে যার গই দে রিয়া? এই তুই হড়ে যার দে? তুই হন নেতা, নেত্রী, হন দার্শনিক, হার আইন মানতে চদ্দে, হার নিয়ম মানতে চদ্দে, হন তন্ত্র, হন মন্ত্র মানতে চদ্দে? ইন হুয়া ইল্লা যিকরুল লিল আলামিন। গোডা দুনিয়ার মানুষর শান্তি এই কোরআনর ভুতরে রইয়ে। জিকিরর আরেক মানে শান্তি। আলা বিজিকরিল্লাহি তাতমাইন্নুল কুলুব। ওজুর লইয়ন না, আঁর ওয়াজ শেষ তো। ইতাল্লাই আল্লাহ তাআলা কোরআন শরীফত ফইল্লে যে মানুষ বানাইয়্যে ন হইয়েরে হদ্দে, ফইল্লে সাতত কোরআন দিয়ে। তইলে মানুষ হামেলে কোরআন অইয়্যে দে, মানুষরে আল্লায় নাতেক ইনসান বানাইয়্যে দে, হতা হইবার শক্তি। আনো নি? আর না তো প্রাণীয়ে হতা হইত ন ফারে দে, আসমানে হতা হইত ন ফারে, জমিনে হতা হইত ন ফারে দে ভাই, শুধু কোরআন ন অইলে দে। এই নিয়ামত আল্লায় আঁরারে দিয়ে দে ফেরেশতা অলর দোয়ায়। এই মানুষ কেনে এই ফইল্যা দুনিয়াত আইস্যে, হতা হই জাইনতো না? ন জাইনতো। আস্তে আস্তে হতদিন বাদে বছর 1.5 বছর অইয়ে দে, 1 বছর 2 মাস অইয়ে দে, আতিক্কা বাপ বাপ গরি উইট্যে। কি গরি উইট্যে? বাপ বাপ। মা গোস্সা দে মানে গোস্সা ন। অজাতর জাত, তার হনো হাম নাই। এতদিন আঁই ফালির, আর তুই ফইল্যা ডাকতে ডাকর দে বাবারে, আঁরে ন ডাক। আর হলে এহনো ফোয়ার দৌর ন। ব দে ম অক্ষর ইনত ব ইবা সোজা, ঠোঁট বাজি লই যাগই, ইতা লাগই দিবা বাইরে। এহনো মা দে বাফর লগে গোস্সা গরি গরের দে ন ফোয়া। কিন্তু মাত্তু হারাফ লাগে, আগে তো বাপ কেডা। কিন্তু খুশি দেখি বুকুত ভরাই কি, আবার হসে আব্বু, বাপ, বাপ। অত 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 এন দে, ইতার হতা হুনিবাল্লাই মানুষ বই থায়, ইতার লেহা ফরিবাল্লাই মানুষ বই থায়, ইতার বিবৃতি ফরিবাল্লাই মানুষ বই থায়। হতার এত দাম। আর ফদত গেলে গই, ইউনর গুন আর হতা ন থায়, ইউনর গুন বাণী অই যাইবো। কি অই যাইবো? কিরে, বুঝা ন যার না? প্রধানমন্ত্রীর হতা না প্রধানমন্ত্রীর বাণী? বাণী। আর আঁরা লাফাইঙ্গা লগে হতা, বেট বেট। যেত্তে ফোয়া 1.5 বছর, 2 বছর, 3 বছর আস্তে আস্তে হতা শিখে, মা বাফে হয় দে, ইতারে তো এক্কা ফন্নাত দেয়া ফরিবো। কি দেয়া ফরিবো? ফন্নাত দেয়া ফরিবো। আঁরার তো বেফইল্লা আতে দের, আঁই আর ওয়াজ গরন ন লাগে। এক্কানা হতা হইতাম চাই দে, ওয়াজ গইদ্দে ন, এক্কানা চিন্তা গরি না। বউত জন তো যাইবার টাইমে এই ফোয়ালরে কিছু হই যাবো, কি দিবো ফোনে? নাকি উদে ভোট আইলে আমার ভাই, তোমার ভাই, বোতল ভাই, বোতল ভাই। রাইত দিন হারামজাদা শতান, বোতল হায় 10 ফোয়া, আর তুঁই হদ্দে আমার ভাইর চরিত্র ডাবের ফানির লাহান পবিত্র। কি গালদি বাইরে দে, কি হদ্দে রে, কি সাক্ষী দে? তোর হতা ইবা কি জানো না তুই? ইয়ান ওয়ার ওয়ার লেহি ফেলার দে। যে মনে হয় মাতানি দি বলে মাতি ফেলাই। 4 বছর অইয়ে ফন্নাত দি। আলিফ, বা, তা, সা। الحمد لله وكفى وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن علم القرآن، خلق الإنسان، علمه البيان. الشمس والقمر بحسبان، والنجم والشجر يسجدان، والسماء رفعها ووضع الميزان، ألا تطغوا في الميزان، ألا تطغوا في الميزان، وأقيموا الوزن بالقسط ولا تخسروا الميزان. والأرض وضعها للأنام، فيها فاكهة والنخل ذات الأكمام، والحب ذو العصف والريحان، فبأي آلاء ربكما تكذبان؟ تكذبان؟ آمنت بالله، صدق الله العظيم. قال الله تعالى في شأن حبيبه وتعظيم رسوله الأمين: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا. জবান দরাজ করে পড়ি, اللهم صل على مولانا محمد وعلى آل سيدنا. محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. اللهم صل على مولانا محمد وعلى آل. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله. کوئی کر سکے تیری مدح کیا، نہ تو تاب ہی نہ مجال ہی، نہ رسا ہو ذہن بشر کوئی، نہ گزر ہو اور نہ خیال ہی۔ بلغ العلا بكماله، كشف الدجى بجماله. رب صل وسلم وبارك عليه. رب زدني علما، رب يسر ولا تعسر وتمم بالخير. اللهم زدنا ولا تنقصنا، أكرمنا ولا تهنا، آتنا ولا تحرمنا، يا ذا الجود والإحسان، يا راحم المساكين، يا مجيب السائلين، يا أرحم الراحمين، يا حي يا قيوم، لا إله إلا أنت، برحمتك نستغيث. اللهم صل على محمد وآله وصحبه أجمعين. আল্লাহ তাআলার ভাষায় আল্লাহ তাআলার শুকরিয়া আদায় গরির। জবান খুলিয়েরে বেগ্গুনে হইর আলহামদুলিল্লাহ। আলহামদুলিল্লাহ ইবা এন উগ্গা শব্দ, যিবা গোডা বড়ুয়া ফারা, হিন্দু ফারা তোয়াইলেও ফা যাইতো ন। ইবা শুধু ফরে দে মুসলমান অলে। হারন দুনিয়াত মুসলমান ছাড়া আল্লাহরে কেনগরি প্রশংসা গরা ফরিবো, ইয়ান আর কেউ ন জানে। কেউ উলু দে, কেউ ঢোল বাজায়, কেউ মূর্তি পূজা গরে। ইতারাও যে বাজারর চইল হায়, যে দোয়ানর মাল হায়, আঁরাও তো এই দোয়ানত্তুন বাজার গরি চইল হাই। বেশ কম কি অই গেল গই। ইতারা আঁরার নবীরে লগ ন ফায়, আঁরা বড় ভাগ্যবান, নবীর দেহা ফাই, আলহামদুলিল্লাহ। আঁরা নবীত্তুন শিক্কি কেনগরিয়েরে আল্লাহর প্রশংসা গরা ফরে। নবীয়ে আল্লাহর প্রশংসা শিখাইবার লাই দুনিয়াত আইস্যে। আল্লাহর প্রশংসা শিখাইবার লাই এত হষ্ট গইজ্জন, 63 বছর হায়াতত এক্কান রাইতও হনোদিন সুখে ঘুম ন যায়। এই নবীর লাই সালাতু সালাম পেশ গরির, বেগ্গুনে হন মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অনরারেও ধন্যবাদ জানাইর। হারন উত্তর সদা বেদাল্লাপাড়া তৌহিদি জনতা বেগ্গুনর উদ্যোগে আজিয়ার এই মাহফিল, আলহামদুলিল্লাহ। বড় বড় ওলামায়ে কেরাম অল আইবেন। আল্লাহ তাআলা তানারে বেগ্গুনর হাজত আইয়ে দে এইল্লা হতা হইবার এবং উনিবার তৌফিক দান গরন। এলাকার লাই এই মাহফিলরে আল্লাহ তাআলা হেদায়েত এবং নাজাতর আর বরকতর উসিলা বানাই দঅন। এডে তো বউত বছর অইতে ওয়াজ গরির, প্রায় 40 বছর। ইক্কার ফোয়াছা বেশি গম লাই, গুরা ফোয়ায়ও ন মাতে। কিন্তু দুয়া উগ্গা ফোয়া বইস্যে দে, ইয়ানর বাড়ি এডে নয় ফান ফান লার। ইয়ান আঁরার ইক্কাত্তুন আইস্যে দে ফান লার। আর নানার বাড়িত ওয়াজ অর, ফরমাইন্যা বেড়াইয়ো আই, কিছু হাইয়ো আই। এডিয়ার ফোয়া যত ফোয়া দেইক্যি আঁই গোডা দুনিয়া হই, বেগ্গুন হইতরুন নাম ফোয়া। এডিয়ার ফোয়াছা ওয়াজত বইয়্যে, উনে আগরির, আলহামদুলিল্লাহ। দোয়া গরির, আল্লাহ তাআলা আন্তরিকতা বাড়াই দঅন। আঁর এডিয়ার ফোয়া ওয়াজ ন উনে। বন্যায় গরির তুনি হন। হতা ইন হই দে ইতারা ইউটিউবত ফাই, আঁরা দঅত হম দেইক্যি। ফোয়াছা যদি আইয়্যে দে অই ওয়াজর মাঝে এক্কানা রাইত অইলে এইল্লা ফর্দার তলে আত গলাই দি মা বাফে টানি লই যাইবো, হদে এডে বই কিল্লা থাকো দে, ঘুম যাগই। চিবি ঘুম নাই, রাইতর 3টা 3:30টার দিকে ফোয়ারে টানিয়েরে তুলি ফেলাই। ফোয়া হদে, "কি রে, তুঁই আঁর ঘুম কে ভাঁঙি ফেলর?" হদে, "মাইনষর ফোয়ায় তো বিরিয়ানি বিয়ন না, ফানলার, যাচন এক প্যাকেট অইলেও হন না।" আল্লাহ শুকর দে ফোয়ায় বিরিয়ানি হাইবার লাই নয়, ওয়াজ উনিবার লাই আইস্যে, আলহামদুলিল্লাহ। আঁই আজিয়া ভুল গরি চশমা ফেলাই আইস্যি, কিছু ন দেহির আসলে। চশমা ছাড়া পড়াশুনা নয়। নিয়ামত এক্কান এক্কান গেইয়ে গই দে। তাইলে মনে গরিগেইলাম দে কিছু হতা বিভিন্ন বিষয় লইয়েরে হইয়ুম। এহন চশমা যেঁত্তে আঁজাই ফেলাই আঁধা অই গেইয়ে। তাইলে কোরআন শরীফত অক্কলত্তুন সুন্দর সূরা যিবা হয়, সূরা আর রহমানত্তুন হউগ্গা আয়াত তেলাওয়াত গরি। ইবার নাম সূরা আর রহমান। 200 নয়, বউত উঅরে, কি 200 তো। ন অইবো তো সে। আল্লাহ রহম গরো। সুরার নাম কি হইলাম রে? অনরা চেতন আছন নি চাই এক্কানা। বাদ দে ওয়াজ গরতে হনে। ন মাইত্তো নি? আল্লাহর হাছে দোয়া গরির, আল্লাহ তাআলা এই সুরার কিছু ফয়েজ আঁরারে দান গরন এবং আমলি জিন্দেগিত বাস্তবায়ন গরিবার তৌফিক দান গরন। কোরবানও গেইয়ে গই, রোজাও গেইয়ে গই। ইয়ার আগেদি বড় গেইয়ে গই। রোজা গেইয়ে গই দে হাছা, কিন্তু এক ফারা কোরআন শরীফ গোডা রোজা ন ফরি দে এইল্লা মানুষ বউত আছে। আল্লাহর দিয়া চোগে যতক্ষণ মোবাইল চায়, ইয়ার 100 ভাগর এক ভাগও যদি কোরআন শরীফ চাইতে অয়, আল্লাহ মাফ গরি দিত। ফত্তিন ফোয়ারে লইয়েরে জ্বালা। ফোয়ারে ভাত হাইতো ডাইলে ইতে ইবা লইয়েরে আছে। ইক্কা আছে না নাই হইনে ভাই, আঁরা ইক্কার হতা হই। রাইত দিন এই উগ্গা হুদু ফরের দে। যেন মনে হয় হালি ইতার ফরিক্কা ফানলা, এইল্লা গরি ফরের দে। হুদু এডে লেন্ডা মাইয়াফোয়া আছে দে না, নাকি কোরআন হাদিসও আছে? কিন্তু কোরআন হাদিস ন চায়। আঁই মসজিদত ওয়াজ গইল্লাম দে, জুমা ফরাই দে এডে, আঁই হইলাম, বাজি, ফেসবুক চা গই, ভাইবার চা গই, ইউটিউব চা গই, হোয়াটসঅ্যাপ চা গই, যি মনে হয় ইন গর। হুদু তিন আয়াত কোরআন শরীফ ফরিস, আর উগ্গা হাদিস ফরিস, আর 2-3 মিনিট লাগে। তারফরে জুমার চাইতে মানুষ তিন্না যাই, হদ্দে হুজুর, অনে ইবা কি মসালা হইলান দে? আঁই হইদ্দে কি? হদ্দে আঁরা তো কোরআন শরীফ ইবা মোবাইলত ন রাইলে গুনা অইবো দে। আঁই হইদ্দে গুনা অইবো দে, তোরারে ধরের দে নাকি? দুঁরে দুঁরে। কিয়া, ঘটনা কি? হদ্দে কোরআন শরীফ লইয়েরে বলে ফেহানাত যন মানা, ফস্রাব হানাত যন মানা, মোবাইল ইবা লই আঁরা যাইয়েরে বুতর ফেহানাত ফস্রাবর মাঝে কোরআন শরীফ হাদিস শরীফ তাইলে কেনগরি যাইয়ুম, গুনা ন অইবো না? ছয় শতান ন ফরিবেল্লা হত ডইল্লা মসলা দের, ইসলামর নাম দি দের। এন ন। আরে তুই তো বড় ডেঞ্জারাস মানুষ রে। হদ্দে হুজুর কি, আঁই কি, অনরে কি হইলাম দে? আঁই হইদ্দে মোবাইলর বুতর কোরআন শরীফ লই যদি ফেহানা ফেশাব খানাত যাই ন ফারে, দুনিয়ার হাফেজ সাব উগ্গা তো ফেহানা ফেশাব গরি ন ফারে। তুই তো হাফেজ সাব বেগ্গুনর ফেহানা বন্ধ গরি ফেলাইছস, জানে ফেশাব বন্ধ গরি ফেলাইছস। মোবাইলর একখান অইলদে হার্ডওয়্যার আর একখান সফটওয়্যার। উদ্দে আছে দে ধরো জিনিস যিন ধরা যায়, দেহা যায়, ইনরে হার্ডওয়্যার কয়। হাফেজ সাবর কোরআন শরীফ হন্নন মিজে আছে, হাফেজ সাবরে টুঁরা টুঁরা গইল্লে ইয়ান ভাই। কি হতা বুঝা যার না যায় নাকি ন যায়? ইয়ো মোবাইলত কোরআন শরীফ হুঁইয়ত মেমোরি কার্ডত আছে, গোডা মোবাইল ভাঁই ফেলাইলেও বাইর গরা ন যায়। ইয়ান লই পৃথিবীর যেডে এডে যাইত ফারিবো। ইটা মসলা। কিন্তু শতানে ন ফরিবেল্লা ইতারে উল্টো বুঝ দিয়ে, হদ্দে ইবাল্লা ফেহানাত যাই ন ফারিবি, এডে কোরআন শরীফ ন রাইস। বেউজু অইলে ফরি চা বাজি। তও আল্লাহর লয় সম্পর্ক থাইবো, রসুলর লয় সম্পর্ক থাইবো। এই সুরার মাঝে উগ্গা আয়াত 31 বার আইস্যে, হবার? 31 বার, হালিয়া গনি চাই। فبأي آلاء ربكما। বন্দারে, তোরে নিয়ামত নিয়ামত দিইয়ে দে এডে হন্নান আঁর নয় বুলি হঅ? হন্নান অস্বীকার গরি? আঁত্তু উগ্গা দাঁত নাই, বেতা গরি গেলে দে ফেলাই দিই। ইবা ডাক্তরর কাছে এক্কান লাগাইতাম চাই, হদ্দে হইল্লা লাগাইবো দে, আমি হদ্দে তুঁই হঅ না হইল্লা লাগাইবা। হদ্দে আলগা দাঁত লাগাইলে 4000 টিঁয়া লইবো অনত্তুন। আর যদি স্ক্রু মেস্ক্রু দি ফাত্তরর পার্মানেন্ট দাঁত লাগান, ইবা খোলা ফইত্তো ন, 32,000 টিঁয়া লাগে। তই আঁই চিন্তা গইল্লাম দে, উগ্গা ফাত্তরর দাঁত যদি 32,000 টিঁয়া অয় দে, আল্লায় আঁরে গালর ভুতরে হট্টা টিঁয়ার দাঁত দিয়ে হঅ চাই। উদো দাঁতরে গিজগিজে গিজগিজে মাইনষরে গাইল দি দে না, গিবত গরি দে না। বউয়ে রাইন্দে দে গোস্ত মজা অইয়ে ন অয় উদো ইন হই দে না, কিন্তু শুকরিয়া তো হনোদিন আদায় ন গরি এই নিয়ামত। ও আল্লাহ, উগ্গা দাঁতর দাম, ফাত্তর উগ্গা দাঁত যদি 32,000 অয়, তুঁই হট্টা টিঁয়ার দাঁত দিলা? আল্লাহ হদ্দে হন্নান অস্বীকার গরিবা? মোবাইল কি হতা হইর জাগা দিতে লাদ্দে নাকি বোগা মানুষত্তুন লাদ্দে? বুঝা ন যার আল্লাহর হতা। বোগাইয়াত্তুন লাদ্দে না মোবাইল, নাকি হতা হইর জাগা দিতে? বোগা হনোদিন মোবাইল ন লাইতো। তো হতা নাই। হতা ন তাইলে মোবাইলও নাই। মোবাইল এতদিন চালাইদ্দি, বউত মানুষ আছে 20-30 বছর পর্যন্ত মোবাইল চালায়। একবার 1991 ভোটর সময় আইস্যে দে নোয়া নোয়া মোবাইল, এত এত, এত্তই তো বউত মানুষ চালাদ্দে আছে। 35-40 বছর মোবাইল, উগ্গা গরুর লই তাইলে বন্ধুত্ব অয়, উগ্গা দোয়ানর লই 35-40 বছর ব্যবসা গইল্লে ইতার লই বন্ধুত্ব অই যাইবো। একদিন টিঁয়া নাই, হদ্দে এক্কু তুঁই কিল্লা থিয়ে ফানলার, হদ্দে আঁরে জিনিস এক্কান নিতো হইয়িল, টিঁয়া তো ন আনি, ধুর বা কিয়র টিঁয়া, লই যাও ফরে দিবা দে। বন্ধুত্ব অই গিয়ে। বাকি দি ফেলার হাজার হাজার টিঁয়া। কিন্তু মোবাইল বিয়ারির লই আঁর লই 40 বছর ধরি সম্পর্ক, ইতার 1000 টিঁয়া দেওয়ানত আছি? হনোদিন ব্যালেন্স ফুরাই গিয়ে দে আঁই হইত ন ফারি। ফোন উগ্গা যাইতে গিয়ে সাইডে মাইয়াফুয়া উগ্গা মাতের। হদ্দে আপনার মোবাইলে পর্যাপ্ত ব্যালেন্স নাই, কথা বলিতে চাইলে নতুন কার্ড রিচার্জ করুন। অবস্থা দেইক্কো নিতে। উদো গরি দিয়ে দে। নিয়ামত যার, ইতে দে স্ক্রু ঢিল গরি দিয়ে দে, বেহই। এনগরি দাঁতরে গিজগিজ গরদ্দে কিল্লা? এনগরি গিবত শেকায়েত কিল্লা গরো? গালর ভুতর দাঁত বেশি না জিলফা বেশি? দাঁত 3200, জিলফা? আঁর তো দাঁতর মাঝে ইয়া ডরে গোস্ত তো ন হাই। কিতার এক্কান গইল্লে দে, এক গজা জিলফা যতক্ষণ বাইর গরি দিত ন ফারে, এতক্ষণ মারে দে ইয়ান। অনরা তো এনে হইন নয়। বাইর গইল্লে তই জিলফার শান্তি। আতিক্কা বাইর ন গরি ঘুম গেইয়ে, রাতিয়া টান ফাইয়্যে দে এডেও মারে। বাইর গরি দিবে। হদ্দে কিরে ওডা, তুই কেন গরস? দাঁতত গলাইয়্যে, তোর এডে গলাইয়্যে না, তুই এইল্লা হরাল কা নাই? ঘুম কেন যর? হদ্দে ভাই, ইতে হষ্ট ন ফাইবো না, এডে ভুতরে ফুঁসিতে আইবো, সাইন্নে কইবো, টোঁয়া ফরিবো, ইতার দাঁত ছুলাইবো, আঁর তো গম লাইবো না, ইতে আঁর প্রতিবেশী ন না, ইতে আঁর ডদের মানুষ ন না। তইলে দাঁতর লাই জিলফা ভালা চায় না হারাফ চায়? কিন্তু আতিক্কা যেত্তে দাঁতে হোয়াইশ গরি লগ ফাইয়্যে, জিলফারে গিজগিজে হোঁয়ার মাইরগে না নাকি ন মারে? এইল্লা হোঁয়ার ন হাইলে মানুষ আছে না বাংলাদেশত? দুনিয়াত তো নাই। আতিক্কা ফোয়াই, জোয়ান ফোয়া তো, ভাত হাইতে বইস্যি। দাঁতর মাঝে গিজগিজে হোঁয়ার হাই, ও আল্লাহ রে, ফেরেশান অই গেলাম। মা হদ্দে, কি দে ফুত? হদ্দে, আঁই গিজগিজে হোঁয়ার কা হাইলাম? কিরে ফুত, কিয়া গিজগিজে হোঁয়ার কিল্লা হাইয়স? হদ্দে, আঁর ওরে কেন আজাইতে হদ্দে ভালা না। আল্লাহ, আল্লাহ। কিরে রে জিলফা, তুই এন গইল্লি? হদ্দে আঁর ইতে হঅর মাইরগে দে। কিরে দাঁত? তোর ফাগো উত্তর জিনিস গলে ইতে ঘুম ন যাইতো না না? ইবা তোল্লে ভালা চাইতো না না বা? তুই ইবা এইল্লা হঅর কে দিয়স? হাসান মারে দিম বেশি মাতিলে। হদ্দে এইল্লে তুই গুয়াইরগে হতা হইতে রে, হদ্দে বেশি ন মাতিস। জিলফা ইতে কি ওডা লেল্লেগা গরু গো। আঁর অইলাম দে বেক্কুন নেই, 32 ভাই। হট্টা র‍্যাবর নান, হট্টা মিলিটারির নান, হট্টা পুলিশর নান, হট্টা আনসারর নান। সাজাইয়েরে ঢ দিতে, সাইড দি বই থাক্কে দে, জিন্দি যাইবি যোগি তার পুত্র খায়। কিয়র বল দেহাদ্দে? ভাইয়র বল, পার্টির বল, গুষ্টির বল, ক্ষমতার বল। মারিদ্দাত আছে, মিলিটারি আছে, সিয়ন্দাত আছে, র‍্যাব আছে, সারি সারি দাত আছে, পুলিশ আছে, আছাড় খাইতে দাত আছে, আনসার আছে, হত উড়িলে। কিন্তু হতদিন বাদে দেহা যার দে আতিক্কা দাঁত উগ্গা ফরি গিয়্যই। ফথম মিজি মাইনষর লই মারামারি বাইজ্জে, ঘুষি মারি গিয়ে দে, কি ফরি গিয়ে দে? জিলফা ফরি গিয়ে দে না দাঁত ফরি গিয়ে দে? বুড়ো অতে অতে জিলফা ফরি যারগই না দাঁত ফরি যারগই দে? গাল আগে হইলে সুন্দর আছিল, তেল তেল মিখে, ইয়া ইন্দে লাড্ডুম খেলা হার গরি রে। হায় রে, হায় রে। 20-30 বছরর ব্যবধানত অই যাইবো। দুনিয়াত কি আর মরিবার আগদি জিলফা ফরি যাইতো না? কিন্তু দাঁত ফরি যাইতো? জিলফা লই হবরত যাইত ফারিবা, কিন্তু দাঁত লই হদ্দে কিয়া? হদ্দে জিলফা তো কিয়ারে জুলুম ন গরে, জুলুম ন গইল্লে তারে আল্লায় বাঁচাই রাইবো। আর জুলুম গরি 32 ভাই অইলো, এত্তুন এন দুঁরে দুঁরাইবো দে, আগে এডে অন্তত গরুর গোস্ত অইলেও হাইয়্যে, মুদির উয়ারে যাইয়েরে হচ্ছপ হা গরিবো। কাবে হইলা ন হতা। কি বল দেহাদ্দে? 32 জন, 33 জন, ইতে লেরবে দুইতে। আল্লাহ হদ্দে জিলফা ঠিক থাইবো, ইতে মাইনষর কল্যাণ চায়, ইতে আল্লাহর জিকির গরে। আর তুই ন গিজগিজাইস, থাকতি ন, ফরি যাবি। এত দয়ার মেহেরবানি, এদিক্কিন হতা দুনিয়াত হইলাম, আল্লাহ তাআলার উগ্গা ফইসা দিয়া ন ফইল্লো, ন খুজিল আল্লাহ। তই জিলফা দিয়েরে আল্লাহর শুকুর আঁত্তুন ন অয়। তই হইদে মজা অইয়ে ন অয়, কেন আছস? হতা আছি দে যে হন বতে বেড়া। আল্লাহ, আল্লাহ, আল্লাহ। বিশেষত জোয়ান ফোয়া ফুতাইন এক্কানা গরি চিন্তা গর। বুড়া মানুষ অলর ওয়াজ গইত্তাম ন অয় আঁই। আর এই বয়সত বাণিজ্যিক ওয়াজ ন গরিও, স্বাস্থ্য গিয়ে গই, হায়াত গিয়ে গই। চোখ আঁডাই চঅ চাই, দুনিয়ার মিজি আলেম অলে হয় দে 80,000 মখলুকাত আছে। কি আছে? ইয়াত্তুন আরো বেশ আছে। এই 80,000-অর ভুতরে হতা হইত ফারে দে মানুষ ছাড়া আর কেউ আছে না, চঅ চাই? কি রে বা, বুঝা ন যার হতা? হতা হইত জানে দে আর কেউ? গরুর জিলফা ডঁর নাকি মাইনষর জিলফা ডঁর? তে এত বড় জিলফা লইয়েরে তুই তো হনো হতা হইত ন ফারে। মাইনষে তো গুরা মিক্কা জিলফা লইয়েরে আব্বু আব্বু হইত ফারে। এব্বে রাইত ন ফাইল্লো, রাইতর 12টার পর I love you অইলে হইত ফারে। তুই হনোদিন চিন্তা গইজ্জস না? কিরে, আঁর ঘরর গরু বেচিলাম দে 2,70,000 টিঁয়া, ইবা হতা হইত ন ফারে, এত জিলফা লই। আক্কু তোঁয়ার গরু হন্নান বেশি মজা? হয় জিলফে, জিলফে ওডা বেশি মজা। মইষর জিলফা আরো ডঁর, হাতির জিলফা আরো ডঁর। হনো কিয়ে তো হতা হইন্যে। উগ্গুয়া তিমি মাছর ওজন, ব্লু হোয়েল যিন হঅর, এক্কেবারে ওয়াইড ওশানত যিন আছে, বড় সমুদ্রত, ইউনর উগ্গুয়ার ওজন 100 টন, মন ন। কি? Ton, ton. 27 মনে 1 টন। এই 100 টনর উগ্গুয়া তিমি মাছর জিলফার ওজন 7.5 টন। 7.5। তিমি মাছর বাইচ্চা 1 সেকেন্ডে দুধ হায় দে 20 কেজি। 1 সেকেন্ডে। হদিক্কিন দুধ হায়? এই এত 7.5 টন জিলফা লইয়েরে আওয়াজ গরি ন ফারে। হতা হন দে। কুমির জিলফা লাড়ি ন ফারে, আছে দে। আল্লাহ এক্কান গরি হাবার আল্লাহ জানে। ঠইন লত হাই ফেলাদ্দে, লোয়া লত হাই ফেলাদ্দে। অক্কলত্তুন বেশি হজমি শক্তি কুমিরত্তে। ঠইন গলাই দিলে হজম অই যাইবো, লোয়া গলাই দিলে হজম অই যাইবো। এত সাংঘাতিক এসিড ফেডর ভুতরে। কিন্তু আওয়াজ গরি ন ফারে। হঅ, তুঁই আঁরে কেনে হতা হইবার সুযোগ দিলা? ইন এত্ত প্রাণী উগ্গুয়া হতা হই ন ফারে। আব্বা ডাইন ন ফারের, আম্মা ডাইন ন ফারের। ইয়াত্তো গুরু মিক্কা নাতি উগ্গুয়া হতা ফুডের দে। ইতে মোবাইলে যদি হয়, "নান্নু, নান্নু", তহন আঁর এডে নাচে। অনত্তুন তইলে নাচে। আল্লাহ দিলে আঁর নাতি হতা শিখে। সুবহানাল্লাহ। এক্কানা মাথা ভুতর গলাইতাম লাগে। এই মানুষ কেনে এই ফইল্যা দুনিয়াত আইস্যে, হতা হই জাইনতো না? ন জাইনতো। আস্তে আস্তে হতদিন বাদে বছর 1.5 বছর অইয়ে দে, 1 বছর 2 মাস অইয়ে দে, আতিক্কা বাপ বাপ গরি উইট্যে। কি গরি উইট্যে? বাপ বাপ। মা গোস্সা দে মানে গোস্সা ন। অজাত জাত, তার হনো হাম নাই। এতদিন আঁই ফালির, আর তুই ফইল্যা ডাকতে ডাকস দে বাবারে, আঁরে ন ডাক। আর হলে হনো ফোয়ার দোষ ন। ব দে ম অক্ষর ইনত ব ইবা সোজা, ঠোঁট বাজি লই যাগই, ইতা লাগে দিবা বাইরে। এ হনো মা দে বাফর লগে গোস্সা গরি গরের দে ন ফোয়া। কিন্তু মাত্তু হারাফ লাগে। আগে তো বাপ কেডা। কিন্তু খুশি দেখি, বুকুত ভরাই কি। আবার হচ্ছে আব্বু, বাপ, বাপ। অত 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 এন দে, ইতার হতা হুনিবাল্লাই মানুষ বই থায়, ইতার লেহা ফড়িবাল্লাই মানুষ বই থায়, ইতার বিবৃতি ফড়িবাল্লাই মানুষ বই থায়। হতার এত দাম। আর ফদত গেলে গই, ইউনর গুন আর হতা ন থায়, ইউনর গুন বাণী অই যাইবো, কি অই যাইবো? কি বুঝা ন যার না? প্রধানমন্ত্রীর হতা না প্রধানমন্ত্রীর বাণী? বাণী। আর আঁরা লাফাইঙ্গা অলর হতা, বেট বেট। যেত্তে ফোয়া 1.5 বছর, 2 বছর, 3 বছর আস্তে আস্তে হতা শিখে, মা বাবা হয়তো হয় দে, ইতারে তো একটা ফন্নাত দেয়া ফরিবো। কি দেয়া ফরিবো? ফন্নাত দেয়া ফরিবো। আঁরার তো বেফইল্লা আদ্দে দের, আঁই আর ওয়াজ গন ন লাগে। এক্কানা হতা হইতাম চাইতে, ওয়াজ গইদ্দে ন, এক্কানা চিন্তা গরি না। বউত জন তো যাইবার টাইমে এই ফোয়ালরে কিছু হই যা বলি। কি দিবো ফোয়ানে? নাকি উদে ভোট আইলে আমার ভাই, তোমার ভাই, বোতল ভাই, বোতল ভাই। আর রাইত দিন হারামজাদা শতান, বোতল হায় 10 ফোয়া, আর তুঁই হদ্দে আমার ভাইয়ের চরিত্র ডাবের ফানির লাহান পবিত্র। কি গালদি বাইরে দে, কি হদ্দে রে, কি সাক্ষী দে? তোর হতা ইবা কি জানো না তুই? ইয়ান ওয়ার ওয়ার লেহি ফেলাদ্দে। যে মনে হয় মাতানি দি বলে মাতি বেল্লাই। 4 বছর অইয়ে ফন্নাত দি। আলিফ, বা, তা, সা। সরিয় সরাইয়া। তইলে মানুষ ফইল্যা দুনিয়াত আইস্যি। ফইল্যা দুনিয়াত। তারফরে কি শিক্কি? হতা শিক্কি। তারফরে ফন্না শিক্কি। তারফরে কি শিক্কি? তইলে 1 নম্বর দুনিয়াত, হতা ভালা গরি খেয়াল গরন, দুনিয়াত আইস্যি। আঁই ওয়াজ সুন্দর গরি জানি, গলা টানিয়েরে। আঁরা এত গিয়ে গইতো, আর ওয়াজ গইত্তে কিন্তু হইন্যু হাইতো। দুয়া চারগো ফোয়া অইলে যদি চিন্তা গরো দে, আলহামদুলিল্লাহ, নাজাতর উসিলা অই যাইবো। ফইল্যা দুনিয়াত আইস্যি, তারফরে হতা শিক্কি, তারফরে ফন্না। কিন্তু আল্লায় কি হঅর? الرحمن علم القرآن خلق الإنسان علمه البيان. আঁর 1 নম্বরত কি আছিল দে? ন মাতন কঅ। দুনিয়াত আইস্যি। আল্লাহ ইয়ত হঅদ্দে, আর রহমান আল্লামাল কোরআন। আল্লাহ হঅদ্দে রহমান খোদা ইবে তোরে ফইল্যা কোরআন শিখাইয়ে। সুবহানাল্লাহ। একবারে ফুরা উল্ডা। কি শিখাইয়ে? আর রহমান ইবা বড় দয়াবান খোদা। মোবাইল বেরিয়ে ফইসা চাই, ইবাই ফইসা ছাড়া তোরে হতা শিখাইয়ে। ইবাই ফইসা ছাড়া তোরে কোরআন শিখাইয়ে। আর রহমান আল্লামাল কোরআন, ইবাই তোরে কোরআন শিখাইয়ে। খলাকাল ইনসান, তারফরে মানুষ বানাইয়ে। আল্লামাহুল বয়ান, তারফরে হতা শিখাইয়ে। যিয়ান আঁরা 3 নম্বরত গর্গি, আল্লাহ ইয়ান 1 নম্বরত লইছে। আঁরা হইতে মানুষ বানাইয়্যি, হতা শিখাইয়্যি, কোরআন শিখাইয়্যি। আল্লাহ হইতে ফইল্যা কোরআন শিখাইয়্যি, তারফর মানুষ বানাইয়্যি, তারফর হতা শিখাইয়্যি। আল্লাহ ছাড়া এইল্যা কে হতা হইত ন। দুনিয়ার আর কেউ হইলে হইবো দে ইন উল্টা পাল্টা মারি দিয়ে, যে সময় জিজ্ঞাসা শিখে। আল্লাহ হইতে ফইল্যা কোরআন শিখায়। তুই এন তো এক্কান উল্টা পাল্টা হতা। মানুষ তো কোরআন শিক্কে দে 3 নম্বরত যাইয়েরে না। আল্লাহ হইতে 1 নম্বরত কোরআন শিখায়। إنا عرضنا الأمانة على السماوات والأرض والجبال فأبين أن يحملنها وأشفقن منها وحملها الإنسان إنه كان ظلوما جهولا. আঁর অক্কলত্তুন বড় নিয়ামত কোরআন শরীফ। দুনিয়ার মাইনষর আল্লাহর যত নিয়ামত আছে, বেক নিয়ামতর উর্ধ্বে নিয়ামতর নাম কোরআন শরীফ। ইতাল্লাই মোসারত তুলির গিয়ে ন ফরি দে। নিয়ামত বেশি দামি অইলে ইবার দাম বুঝা ন যায়। নিয়াসর দাম বুঝা যায় দে হঁত্তে, রাস্তাত যেত্তে চাইরো ধুল উড়ে, তহন আকসি দিলে বুঝা যায় নিয়াস কি জিনিস। দুনিয়ার গুরা মুসলমান লাথি হাইয়েরে, যেত্তে আর ফথ ন দেহে, এত্তে কোরআন শরীফ ফরে, তহন বুঝা যায় কোরআন কি নিয়ামত। আল্লাহ হঅদে অক্কলত্তুন বড় নিয়ামত যিবা কোরআন শরীফ ইবা আঁই লই ফইল্যা আসমানরে দিলাম। إنا عرضنا الأمانة على السماوات والأرض والجبال. আঁর অক্কলত্তুন বড় সৃষ্টি, দুনিয়ার গোড়া চাইরোটা ঘিরি রইয়ে, বুইজ্জন না? দেহা সৃষ্টি দে এত্তুন বড় সৃষ্টি নাই। এই আসমানরে হইলাম দে, আঁর কোরআন ইবা তোত্তুন লওয়া ফরিবো, তোত্তুন ইবার ভার বহন গরা ফরিবো। কোরআন ইবারে লইয়েরে তুই দুনিয়ার মাঝে যেডে যেডে যিয়ান আছে, ইয়ান প্রচার গরিবার দায়িত্ব তোর। আর আসমান। আসমান কেন শক্তিশালী জিনিস ফানলা? এই গুরা মিক্কা ফ্যান্ডেল ঢাইক্কে দে, এডে মাঝদি ঠুনি হইবো দে খেয়াল গইজ্জো না? আল্লাহ এত্তর আসমান বানাইয়ে দে, উগ্গা ঠুনি ন দে। একটা ঠুনি ন দে। যদি ঠুনি দিতো দে, ফত্যি মানুষ মাথা ফাড়ি ফেলিতো। আচ্ছা, আচ্ছা, তুই ল, আঁর কোরআন তুই লবি। তোর দায়িত্ব আঁর কোরআনর প্রচার প্রসার গরন, তফসির লেহন, কোরআনর হতা হঅন, কোরআনর ওয়াজ গরন, কোরআনর তফসির গরন, কোরআনর মিলাদ গরন, গোটা দুনিয়ার মাঝে তোর দায়িত্ব। فأبين أن يحملنها وأشفقن منها وحملها الإنسان। হ্যাঁ, আসান এইল্লা থরথর থরথর হাঁফে। হদে গর, হদে আল্লাহ এক্কান অইলে আঁই মরি যাইম, আঁই ফরি যাইম, ভাঁই যাইম। হনে হদ্দে? وأشفقن, ডরে হাঁফার। আল্লাহ হদে গর। হদে আল্লাহ ইবা কি আঁই ন বুঝিলেও, ইবা কি জিনিস ইন আঁই বুঝি। আল্লাহ বেয়াগ্গিনর ভার বহন গইত্তে ফারি, ঠুঁড়ি ছাড়া নিজে নিজে থাইত্তে ফারি, কিন্তু কোরআন শরীফ আলগন্না আঁর পক্ষে সম্ভব? ইবা কি নিয়ামত, কেনগরি বুইজ্জি কোরআন শরীফ, ইতা ন লদ্দে। এ আসানে। কেন শক্তি? على السماوات। এক্কানরে দিয়ে বুলি হদ্দে ন, বেগ্গিনরে হদ্দে তোর আল্লাহ। আসানে যেত্তে ন লয়, হদ্দে না আল্লাহ, আঁই ফাইত্তাম ন, আঁই ফাইত্তাম ন। তইলে আসানে হার হতা ন উনে দে? ন মাতন কা? আল্লাহর হতা, শতান তো আল্লাহর হতা ন উনে। আল্লাহর হতা ন উনে ইবা শতান অইতে অইলে আসান শতান কেন অয়? আল্লাহ হদ্দে وأشفقن منها, শতানে বেয়াদবি গরি ন উনে, আর আসানে ডরে ন উনে দে হতা। আল্লাহ তুই নিজে للذين تابوا واتبعوا سبيلك وقهم عذاب الجحيم। ও আল্লাহ, ইতা তো ফাইত্তো ন ইবা লইয়েরে, ইতার গান ইতা ন বুঝে দাঁসা। কিন্তু আল্লাহ, আঁরা তো বুঝির ইবা হত বড় নিয়ামত, হত বড় ভারী জিনিস, হত বড় সকিল জিনিস। আয় আল্লাহ, তুঁই ইতার মাথার দিয়ে দি, ইতা তো ফাইত্তো ন। ইতে ইবারে লইয়েরে তো নাফরমানি গরিবো, ইতা জাহান্নামত যাইবো। আল্লাহ হদ্দে তোরা কি হর দে, আরশ যিয়ুনে বহন গরের ইয়ুনে হাঁদের দে। হদ্দে আল্লাহ তারে মাফ গরি দিও, এই কোরআনর হাম গরিত্তারে ফান তারে তৌফিক দিও। وأدخلهم الجنة, আল্লাহ তারে জান্নাত দাও। মাইনষরে আল্লাহ ডাইক্কে, ওরা দুই ঠেঙ্গে। হদ্দে আল্লাহ জি, হদ্দে আসমানে ন লয়, জমিনে ন লয়, তুই কিল্লা লই যে? ইবে। হদ্দে আল্লাহ আঁই ফাইরগুম দে লই দিন। হদ্দে কি? হদ্দে আঁই দেইক্কি দে কেন ন লর দে, তোঁয়ার চেয়ারা হালা অই গিয়ে গই। হদ্দে আঁই মনিবর চেয়ারা কেন হালা দেইক্কুম, ইতাল্লা আঁই লই ফেলাই। আরে আল্লাহ, আল্লাহ খুশি কি? মনিব এইল্লা খুশি ধরি থিয়াই থাইবো না, গারাঙ্গের ফিছে বড় ফটিয়া মূর্তি যে বাজারত থইলে এইল্লা থিয়াই থাইবো না, নি হদ্দে, আঁই যে ইরে কাগজ উজাই দিলাম দিয়া। খুশি। আজি বৃষ্টি না হইতে কেন মাহফিল ন অইবো আল্লাহ। আলহামদুলিল্লাহ, আপনার মাহফিল কবুল। আলহামদুলিল্লাহ। হুজুর আইস্যে না? আইস্যে না? হ্যাঁ? ঠিক আছে। এবার ভাত বেশি না হয়, তাড়াতাড়ি উঠে যেতে পারে। রাতিয়া তুয়ান চলের। কি চলের দে? মানুষ ন মাতিতে পারবো, এডি মানুষ কেন্দ্রিক। এই বাত্তুন আইস্যে দে, আনোয়ারাত্তুন আইস্যে দে, ফোয়াই ন হ, কি চলের দে? বাফত্তু সকরাত চলের, কি চলের? বাবা, তোঁয়াত্তু কেন লাত দে? হদ্দে লাত দের উডে। হদ্দে কিছু খাইতে মনে ন হর না, হদ্দে দুগো আঙ্গুর খাবাইতে তি। কেন কেন কেমন লাগতো না? হনো এক্কা কেরানির যাবি না ফুত, দুয়া আঙ্গুর লাই। অবা তুয়ান বাদ দে ন দে, হন মাইনষর ঘরর টিন বেগ্গুন উড়ের দে বা। গাছ বেগ্গুন রাস্তাত ফরি যার গই দি, এইল্লা বাঁই বাঁই দে। হন সমত আবার টিন এক্কান আই গেঁডি বেড়াই ফইল্লে তো আঁইও তোঁয়ার আগদি যাইম বাবা। আঁই মনে গরি দি আঁই তোঁয়ার জানাজা ফরিগুম, এত তোঁয়ার তার জানাজা বারো। তখন আমার রই তো যাইতো না। মাইজ্জা ওরে হদ্দে তুই যাইতে পারিবি না ওডা। হ তুই এনে আঁরে থই দে, দেইন না ফারো, আঁরে মারি ফেলাইতে চর না বুঝছি, আঁর বদ্দা ন যার দে, আঁই যাইতে পারিম। মিলের না, আসমানর লগে জমিনর লগে। খুইল্লে ওরে হদ্দে তুই ফারিবি নি? হদ্দে বা, ইতারার গেঁডি হত্তর, ফেট হত্তর, গোর হত্তর, তুই আঁরে এইল্লা গুরামিক্কা আঁরে কেন ফাটাইতে চর বা? আচ্ছা, ন এন হইদ্দে, আতিক্কা মনে হই। ন যায় কিয়া? ফোয়া দেদ্দে দাখিল ফরিক্কা না মেট্রিক ফরিক্কা, ফোয়ারে ফন্না ফরের, গুরা গুরা গরিয়েরে আরেক রুমত মিজি। ইতে আতিক্কা উইন্নে দে, বদ্ধ ন যার, মাইজ্জ ন যার, খুইল্লে ন যার। ইতারে এডমিট কার্ডর লাই মায়ে টিঁয়া দিল দে, ইয়ে ফেঁসল লই, এনে লাডি উগ্গা লই, দরজা খুলিয়েরে বাইর অইয়ে, ইতারে আঁধারর ভুতর কেং কেং গরি কেরানিয়াত যাই, দোয়ানরে বেরগে বেরগেয়েরে, আঙ্গুর আধা কেজি লইয়েরে ঘরত আই, এই সময় মায়ে দরজা বাঁধি ফেলে, মনে গইয়ে দে ফোয়া কেন ঘুম গেইয়ে ফাল্লা, এইল্লা বেরগেরে দে হদে হন, হদে আঁই তোঁয়ার আবুল কালাম না মা। তুই হডে গেইয়্যে যে, হদে আঙ্গুর আন্নি তো। আতিক্কা বুড়িগে তো হানত গিয়ে, হদে ইবা হন, হদে তোঁয়ার ফোয়া বলে কেরানির যাইয়েরে আঙ্গুর আইন্যে দে। হদে গোলামর ফুতর আঙ্গুর হন, হন আইনতো ফেললে দে। কি রে? আইস্যে ন যায় দে, ইনো গাইল হাদ্দে না, ইতে হাদ্দে। আরো বুড়িরে ধরিয়েরে গাইল দেদ্দে। হদে ফলানির ফোয়া তুই তো আঁরে হালি আছে। হালি তোর ফরিক্কা। তুই এই, তুই যদি এক্কানা দুঃখ দি, কি অইতো? এই ফলানার ফোয়া, দশানার ফোয়া, অমুকর ফোয়া, সমুকর ফোয়া। এ তুই হইয়স যা, যাইবার লাই। বুড়িরে হদ্দে। ইতারে গাইল টাইল দি অত্ত বানাই। আইচ্ছা, হাম গইর্গি দে গাইল হাদ্দে না হাম ন গইর্গি দে গাইল হাদ্দে? বুড়িত্তু চোগত ফানি থাই গিয়ে গই, তোঁয়ার তিন্নো ফোয়া ন যায়, আঁর এইল্লা উগ্গা গুরা ফোয়া হালিয়া ফরিক্কা, ইতার এডমিট কার্ডর বসে লাগিয়ে দে, তুঁই আঁর ফোয়ারে গাইল দর দে। হদে কেন গইত্তাম তো, হদে আঁর ফোয়ারে দোয়া ন গরন আছেন তোঁয়াত্তু। এ তিন্নো ন গরে আমি আঁর ইবা গাইল। হদে আবুল কালাম মামা, আঁই আঁর ফোয়ারে গাইল দিদ্দি ন, আঁর রুহ ফাড়িল্লে দোয়াইয়ের দে, তিন্নো ন ফেলি, ইতে কেন ফেলি, ইতে লো কইজ্জে আজ ঠান্ডা অই গিয়ে দে, এই ফোয়ার লাই বুলি দোয়া বাইরর দে, গাইল বাইরর দে ন, আঁত্তু মুখত কি এইরা কইনে বাইর দে, এই ফোয়ারে কি হই? ইন কি? দোষর গাইল না মহব্বতর গাইল? ইন্নাহু কানা যালুমান। আল্লাহ হদে কিয়াই ন ফারে, ইতা ফাইর কি, গাইল ন ইতা হার। আসমানরে গাইল ন দি, জমিনরে গাইল ন দি, যে হাম গরিবো ইতারে গাইল দি। বুড়িয়ে যেন হয়, তুঁই তারে গাইল কিল্লাই দর, তারে মাফ গরি দঅ, ইতে গেইয়ে দে ইয়ান আল্লাহ। ফেরেশতা অলে হয় দে আল্লাহ তারে মাফ গরি দঅ। আবা, তরমুজ তো কেন গেইয়ে গই ফাল্লা বাজারত্তুন? আরে আতিক্কা আতিক্কা উডো ফুত। দুই একজনত্তু বেশি দাম। হদে ইতার ফুয়ায় আঁরে এক টুঁড়া দিয়ে দে বা, ইবা মিডে বেচের বেশি, তুঁই আঁর লাই উগ্গা তরমুজ আইন্নো না। গুরা তো, গুরাইয়ে। ইতে ইতার বাপ তরমুজ আনের নি, এক হাজার গুরি গুরি কি? ও মা, কিছুক্ষণ বাদে হেদ্দে পলিথিনর ভুতর গলাইয়েরে তরমুজ উগ্গুয়া। হবা, তরমুজ আইন্নে না, হদে হুত, তোল্লাই আন্নি তো তরমুজ, আঁর ফোয়াল্লাই আন্নি, আঁরে দঅ। কি গর? আঁরে দঅ। তুই ফাত্তি ন তো ওডা। ফাইগুম বাবা, তুই আঁরে দঅ। ধরো না, ফারিবো, হই দি। অনা, অনা, শুন, শুন, গেঁডি বেতা গরি ফেললে। হাঁট, বাড়িত গেলে। হত না, তরমুজ হাইতাম ন, বাড়িত যাইতাম ন, ই এনে সিটে বই গিয়ে গিয়ে। কি গিয়ে? সিটে শুই গিয়ে। আচ্ছা, আচ্ছা, উঠ, উঠ। লই মাথার উদ্দি নতঙ্গা দিয়ে। একবারে ইতে নাচি নাচি এন গরি গরি বাড়ি যাই ধর, আমার তরমুজ আন্নি দি, ইতার বাফে হদে আঁর ফোয়া নইলে আনিত ন ইত্তুন। বউ হদ্দে, বুড়ো হদ্দে না বাঁদর হদ্দে তুঁই দিন দিন? হদ্দে কি দে? হদ্দে তুঁয়ার তো মাইনষত্তুন বুড়ো অইলে আক্কল বাড়ে। সেগুন গাছ যত বুড়ো অইবো আঁর অয়, মদার গাছ যত বুড়ো অইবো অয়, তুঁই এইল্লা ন। তুঁই আঁর এইল্লা গুরা উগ্গা ফোয়ারে 1.5 কেজি 2 কেজি অলা তরমুজ মাথার দিয়ে দেখিলে শুন শুন। আঁর ফোয়ার গেঁড়ি বেতা গইল্লে আজ গুম যাই ন ফেললে, তুঁই তুঁয়ারে চাই। তুই কিল্লা ন দিয়ে দে? দূর হ, আন্দাজে মান্দাজে হতা হদ্দে না। কি ফোয়ার মাথার উদ্দে হতা, আঁই ন দেই, আঁর ফোয়ায় এইন্নে দে। বাফে হদ্দে ফোয়ায় এইন্নে, ফোয়ায় হদ্দে ফোয়ায় এইন্নে, মায়ে হদ্দে তুঁই আঁর ফোয়ারে এইল্লা গরি বর কিল্লাই দিয়্য? হদ্দে নয়, তুঁই ঠার ন ফঅ দে। ফোয়ায় লইতো চাইয়ে দে, আঁই এনে মাথার উদ্দে দি, কিন্তু উদ্দে তোরা এনে আঁই আলগাই ধরগি, ফোয়ার মাথার মাঝে ভর ন ফরে ফান গরি। ফেরেশতা অক্কলে যেত্তে আরশো যারা বহন গরি ইতারা হাঁদে, হদ্দে আল্লাহ, ইতে ফারিবো না, এই মাইনষরে তুঁই দিলে তো আসমানে ন ফরে, জমিনে ন ফরে, ডরে ন লয়, ফাআরে ন লয়, ইতে ফারিবো না, ইতার এত্ত কোরআন শরীফ তুঁই মাথার দিয়্য দে আল্লাহ, ইতে তো বহন গরি লই যাই ন ফারিবো। ও আল্লাহ, ইতে তো শেষ অই যাইবো, ইতার গেঁড়ি তো শেষ অই যাইবো, ইতে তো এক ফোয়া গাড়ি ন ফারিবো। আল্লাহ হয়, তোরা চিন্তা ন গরিস, إنا نحن نزلنا الذكر وإنا له لحافظون। আঁই এরে লৌহে মাহফুজত তাইরে তোরা ধরি এক মাথা আলগাই থাইক্কুম, আর এক মাথা ইতার মাথাত ভর ন ফরে ফান গরি এরে এডে দিয়ে চাবি দিয়ুম, যাতে ইতার মাথাত ভর ন অয়। ইতে ওদের নাম অইবো দে আঁই আন্নি দে, আঁই কোরআন প্রচার গরি দে, কিন্তু আমি আল্লাহ তাআলা বরকত পাই। إنا نحن نزلنا الذكر وإنا له। ইতাল্লাই কোরআন শরীফে আল্লাহ রশি হইয়্যে। واعتصموا بحبل الله। হাবল মানে রশি, রশিত হ মাথা? দুই মাথা। আল্লাহ হদ্দে এক মাথা ইন্দে লৌহে মাহফুজত আঁই ধরি থাক্কি, আর এক মাথা ইতার মাথার উঅর লামাই দি দিয়া, ভর ন ফরে ফান। আর ন কোরআন বওয়াইত ফারিবো না মাইনষে? এই কোরআন যারা বহন গইর্গে, যেন জনপ্রিয় অইবো, ইতারাত বলা আইস্যে, মুসিবত আইস্যে, ফোয়াইবা সাঈদে গান গাইল দে না নে? ও তো কোরআন লাই, আর নয়, আর হনো কিছু লাই নয়। যদি ফ্যানে কিছু অইতো, গদিত দিলে বইস্তো, মাইনষে 1000 পয়সা দিতো দে, 1000 টিঁয়া দিতো দে। এই কোরআনর লাই সাঈদের ফেট বাড়ি ন ফারে, আঁই অইলে আঁর ফেট বাড়ি যিতো। ফেরেশতা অক্কলে হাঁদের, আল্লাহ আসমানে ন লয়, জমিনে ন লয়, ফাআরে ন লয়, দুর্বল মানুষ ইবা লইয়্যে। তুমি হোদা দয়া গরি গো, এক মাথা ধরি আর এক মাথা ইতার মাথার উদ্দে দিয়্য। আল্লাহ রে, কেয়াই ন লয় দে জিনিস ইয়ান যেত্তে ইতা লইয়্যে, ইতার লাই এক্কানা স্পেশাল তুঁই রহম গরো না। কি গরো না? বিশেষ এক্কান দয়া গরো না, যিয়ান কেয়ারে ন দঅ ইয়ান তুঁই তারে দিয়ো না। আল্লাহ হদ্দে, হঅ না ইয়ান কি দিয়ুম? হদ্দে আল্লাহ, তোমার এলমত কি আছে? তোমার নাম তো রহমান। তোমার এলমত কি আছে তুঁই এনা জানো, আঁরা তো কেয়াই ন জানি। আল্লাহ হদ্দে, তইলে দুনিয়ার মাঝে এমন এক্কান জিনিস দিয়ুম যিয়ান কেয়ারে ন দি। হদ্দে আল্লাহ, কি দিবা? হদ্দে তিমি মাছর জিলফা 7.5 টন অইয়েরে হতা হইবার সুযোগ ন দি। কুঁইরর জিলফা এত বড় অইয়েরে মাতিবার সুযোগ ন দি। মইষর জিলফা আরো 3 কেজি অনর ফরও, গরুর জিলফা 3 কেজি অনর ফরও হতা হইবার সুযোগ ন দি। যেহেতু আমার কোরআন লইয়্যে, ইতাল্লাই আমি দুনিয়াত কেয়ারে ন দি দে নিয়ামত ইয়ান মাইনষরে দিলাম। আল্লামাহুল বয়ান, আজিয়াত্তুন ইতে হতা হইত ফারিবো। কি হইত ফারিবো? তইলে তুঁই হতা হঅনর অধিকার ফাইয়্য দে হার হারণে? ন মাতন কা? তইলে তোঁয়ার মিছিল গইল্লে কিয়র ফক্কে গরা ফরিবো? স্লোগান দিলে? আইনর হতা হইলে? তুই আজি আমার ভাই, তোমার ভাই কিল্লা হদ্দে, কি কিল্লা হদ্দে? তোর গালত স্লোগান কেনে বাইর অয়? কোরআন ছাড়া অন্য হনো জিনিস নাই কে? তোর গালত কেনে বাইর অয়? শরিয়া আইন, মধ্যযুগীয় আইন। তুই হতা আজিয়া হইবার সুযোগ ফাইয়স যে, শুধু মাইনষর ফুয়াইয়স, কোরআন লইয়স। ইতাল্লাই আল্লাহ তাআলা ফইলা সাদত হদ্দে আর রহমান, আল্লামাল কোরআন, খলাকাল ইনসান। ও আল্লাহ, তুই ফইলা সাদত কা আর রহমান আল্লামাল কোরআন, কোরআনর হতা হইয়্য। হদ্দে যদি কোরআন ন লইতো, মানুষ ন বানাইতাম, মাইনষরে হতা হইবার শক্তি ন দিতাম। ইতা লাগদে আর নেই দে। আল্লামাল কোরআন। আল্লাহ দে এই ফিরকি দিবে। দুনিয়া বেগ্গিন বদলিত ফারিবো, কিন্তু কোরআন যতদিন ন অয়, এতদিন ইয়াবও যাইতো ন, বালুর ঠালও যাইতো ন, চাঁদও যাইতো ন, ফুরা কোরআন কায়েম অইলে, তই রসুলর জমানাত যেইল্লা গেইল এইল্লা যাইবো দে, ইয়ার আগদি আর ফাঁকা অইত ফারিবো দে, যাইবার হনো নিয়ম নাই। বুঝত আইস্যে না নাকি নয়? হতা হইত ফারের দে কিয়র উছিলায়? কোরআন লইলাম। মাইনষে কোরআন লই মাইনষে হতা হইত। বোবা মানুষ দিরে দেহার দে, তুই চা, তুইও এইল্যা গরুর নান বোবা থাকতি ইয়া। তোরেও এইল্যা হতা ছাড়া বানাইত দিতাম। শুধু আঁর কোরআন লই যে তোরে হতা দি দিমু। তুই মিছিল কোরআনর পক্ষে গরিবি, স্লোগান কোরআনর পক্ষে দিবি, লেহা কোরআনর পক্ষে দিবি, বিবৃতি কোরআনর পক্ষে দিবি, বক্তৃতা কোরআনর পক্ষে গরিবি, ওয়াজ কোরআনর পক্ষে গরিবি, সংসদর বক্তৃতা কোরআনর পক্ষে গরিবি, তোর জীবনান গোডা যাইবো দে কোরআনর পক্ষে, আর তুই যদি কোরআনর পক্ষে থাকিস, আল্লাহ তোর পক্ষে। অ জোয়ান ফোয়া, তোর লাই গইল্লাম দে, তুই তো আঁর ফোয়া, তুই তো আঁর কলিজা। আঁই তো যাইয়ুম গই, তোরও তো লাইবো। দেশ ইয়ান তো তোর তো লাইবো। ইক্কা ইক্কা ন ঘুরিস। যেত্তে কোরআন ছাড়ি দি মানুষ ইক্কা ইক্কা ঘুরে, আল্লাহ হঅদে, "ফাআইনা তাযহাবুন", ইতা হড়ে যার গই দে রিয়া। এই তুই হড়ে যার দে? তুই হন নেতা, নেত্রী, হন দার্শনিক, হার আইন মানতে চঅর দে, হার নিয়ম মানতে চঅর দে, হন তন্ত্র, হন মন্ত্র মানতে চঅর দে? ইন হুয়া ইল্লা যিকরুল লিল আলামিন। গোডা দুনিয়ার মানুষর শান্তি এই কোরআনর ভুতরে। জিকিরর আরেক মানে শান্তি। আলা বিযিকরিল্লাহি তাতমাইন্নুল কুলুব। ওজোর লইয়ন না, আঁর ওয়াজ শেষ তো। ইতাল্লাই আল্লাহ তাআলা কোরআন শরীফত ফইল্যা দে মানুষ বানাইয়্যে ন হইয়েরে হঅদ্দে, ফইল্যা সাতত কোরআন দিয়ে। তইলে মানুষ হামেলে কোরআন অইয়্যে দে, মানুষরে আল্লায় নাতেক ইনসান বানাইয়্যে দে, হতা হইবার শক্তি। আনো নই। আর না তো প্রাণী হতা হইত ন ফারে দে, আসমানে হতা হইত ন ফারে, জমিনে হতা হইত ন ফারে দে ভাই, শুধু কোরআন ন অইলে দে। এই নিয়ামত আল্লায় আঁরারে দিয়ে দে ফেরেশতা অলর দোয়ায়। ইতাল্লাই প্রত্যেকটা শব্দর জোয়াব দেওয়া ফরিবো নাকি দেওয়া ন ফরিবো? আচ্ছা, আটা ভাইটা নোটেল হইলে হরে নয়। বেটা, এত বান্না হাইবো, আজ আমরা দেখি মজা তোর হয়ে দিয়ে। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, মা লাহু মিন মালজাইন আও মুইলিন গায়রা বাবে সাইয়্যিদিল মাওলাল আজল। সালাতুন ইয়া একবার দুইবার ন হইলেও আবার ওয়াবি টোয়াবি হইবো, তিন গল্লা, ইতালে হইতে। আল্লাহ, ইতাল্লাই হইলাম দে কোরআন শিক্ষা দিবাল্লাই মানুষ বানাইয়্যে। আল্লামাল কোরআন খালাকাল ইনসান। যদি কোরআন ন শিখতি, ন বানাইতাম। আল্লামাহুল বয়ান। তোরে হায়ওয়ানে নাতেক বানাই দি, কোরআন লই যে জবানত হতা বলে। কেন নিয়ামতে হতা, যে হতা হইত ন ফারে, ইতার মিক্কা চাইলে বুঝা যায়। আতিক্কা যদি কিয়ার আওয়াজ বন্ধ অই যায় গই দে অয়, স্ট্রোক গরিয়েরে, তহন বুঝা যায়, বউত কিছু হইতো চার। কেন নিয়ামত, কেন নিয়ামত, কেন নিয়ামত। কেন নিয়ামত। আল্লাহ তাআলা এই উগ্গুয়া জিনিস শুধু কোরআন লই দে, মাইনষরে 4500 ভাষা দিয়ে, হ হাজার ভাষা? 4500, 4500 দিলে ভাষা। গোটা দুনিয়া। বাংলাদেশত চঅন না। চাংমা অলর গেট গইল্যে, মারমা অলর গেট গইল্যে, চিটাইঙ্গা অলর গেট গইল্যে, নোয়াখাইল্যার গেট গইল্যে, কুমিল্লার গেট গইল্যে, যশোরর গেট গইল্যে, আল্লাহ, আল্লাহ। মুইক্কা গেলে আর গইল্যে। কেন নিয়ামত দিয়ে দে আল্লাহ, এত দিয়ে দে, শুধুমাত্র কোরআন লই যে, সুবহানাল্লাহ, সুবহানাল্লাহ। প্রিয় ভাই, আজি আঁরাত্তুন চিন্তা গরন দরহার। আঁই কোরআন ফরির না? আঁর ফোয়ারে কোরআন ফরাইর না? কিয়ামতর আগে এন উগ্গা সময় আইবো, وتعلم لغير الدين। মানুষ কোরআন ফরিবো দে টিঁয়া হামাইবার লাই, আল্লাহর লাই, দুনিয়াত কায়েম গরিবার লাই। আল্লাহ তাআলা আঁরা বেগ্গুনরে জীবনভর কোরআনর ফক্কে হতা হইবার, মিছিল গরিবার, স্লোগান দিবার, কোরআনর আইন কায়েম গরিবার প্রচেষ্টাত অংশ নিবার তৌফিক দান গরুন। আসসালামু আলাইকুম।